향 좋다. 그치? 처음에 들어간 거는 약간 잘 차게끔 이렇게 해놓고 아래쪽에는 떡볶이가 있는 게 없진 않아. 있긴 있는데 적어. 아, 색으로 봤을 때 차이가 난다고? 응. 작은 나무지. 갑자기 심어놨다. 야 봐봐. 야 요거 봐봐. 야야 요거. 아니야. 이제 먹으려고. 아니 이게 쓸어갖고 부을게요. 8시랑 뻥 쳤거든. 다 쓰래. 바닥에 떨어지지 않게끔. 너무 한 숟갈인데. 푹 해. 태연아, 내일 형우랑 태연아 아빠 봐. 태연아, 아빠랑 저기 그 형우 아빠랑